నన్ను బోనం ఎత్తకుండా చేశారు. ఫస్ట్ టైం చరిత్రలో నా నెత్తి మీద బోనం పెట్టుకోకుండా అమ్మవారి దగ్గరికి వచ్చాను. ఆ అమ్మవారికి చెప్పాను, అమ్మ ఇలా అయితే నేను రాలేనమ్మా నీ దగ్గరికి, నీ దర్శన భాగ్యం కోసం కూడా నన్ను ఇంత ఇబ్బందులు పడుకుంటూ రావాలా? ఈ సేవకురాల్ని ఇన్ని సంవత్సరాలుగా నీ సేవ చేస్తున్న దాన్ని నా మీద వీళ్ళ దుష్ట శక్తుల్లాగా నా ఎంబడి పడ్డారు. థ్యాంక్ యూ అండి, థ్యాంక్ యూ.